मुख्यमंत्री हेमंत बिस्व शर्मा आज डिब्रूगढ़ पहुंचे, जहां उन्होंने कानोई महाविद्यालय के हीरक जयंती समारोह में हिस्सा लिया। इस दौरान उन्होंने महाविद्यालय में भूपेन हजारिका की प्रतिमूर्ति का अनावरण किया। अपने चिर परिचित अंदाज में मुख्यमंत्री ने कॉलेज के छात्रों से मुलाकात की। ऐतिह्यमंडित कानोई महाविद्यालय आज हीरक जयंती उत्सव आ এই হীরক জয়ন্তী সমারোহত যোগদান করল। মহাবিদ্যালয়খনের উত্তরোত্তর উন্নতি কামনা করছো আর আগর সময়সাত যাতে এই মহাবিদ্যালয়খনে আমার শিক্ষা জগৎখনক জ্ঞান আর প্রজ্ঞারে আলোকিত করে রাখব পারে তার বাবে মানে শুভেচ্ছা জানাইছো। इससे पहले उन्होंने अपने दौरे की शुरुआत माइजान तटबंध के निरीक्षण से की। मुख्यमंत्री के साथ जल संसाधन मंत्री पीयूष हजारिका भी मौजूद थे। इस दौरान मुख्यमंत्री ने कटाव की चपेट में आए लोगों से बातचीत की। মাটি গৈছে, আমি এতিয়া মঠাউরিটো প্রথম বনাই লো, বনাই তত সেপারেট মাটি হয়ে যাব আর তত হেৰি দিয়া হয়েছে না কালি ডিসি কোর্টের পর টাকা দিছে ঘর দোয়ার দিয়া হয়েছে 51 টা ফ্যামিলি 4599 মান হয়েছে ঠিক আছে মই গোটেইখিনি চাই মাইজান চাহ বাগিচাত হোৱা ভয়াবহ খহনীয়া পৰিস্থিতিৰ বুজ লবলৈ মই আজি ইয়ালৈ আহিছিলোঁ। যোৱা কিছুদিনৰ পৰা এই গৰা খহনীয়াৰ প্ৰতিৰোধৰ বাবে বিভাগে অত্যন্ত জৰুৰী প্ৰচেষ্টা হাতত লৈছে। মই আশা করিম যে নিশ্চয় বিভাগৰ প্রচেষ্টা সফল হব আৰু ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আমি কি ধৰণে গৰা খহনীয়াৰ উদ্ধাৰৰ বাবে স্থায়ী ব্যৱস্থা কৰিব লাগে সেই কামখিনিও আমি আগবঢ়াই লৈ যাব পাৰিম। কিন্তু প্ৰথম যিটো প্ৰয়োজনীয়তা আছে যে যেনে তেনে গৰা খহনীয়াটো ৰক্ষা কৰিব লাগে আৰু যাতে নহয়। ইতিমধ্যে বহুত মাটি হেৰুৱাবলগীয়া হৈছে, কেইবাটাও পৰিয়াল গৃহহাৰা হৈছে। আমি সরকারের পর যিমানখিনি কৰিব লাগে কৰিম আৰু বান নিয়ন্ত্রণ বিভাগৰ জলসম্পদ বিভাগৰ বিষয়া কৰ্মচাৰী সকলেও দিনে ৰাতিয়ে লাগি আছে আৰু চাহ বাগিচাৰ শ্ৰমিক কৰ্মচাৰী সকলেও আমাক ইয়াত সহায় কৰি আছে। মই ভাবো যে নিশ্চয় আমি সফল হ'ব পাৰিম। এতিয়াতো পানী ইমান ভৰি আছে, গতিকে আজিৰ মুহূৰ্তততো আপুনি গৰা খহনীয়াৰ পৰা সাময়িকভাৱে ৰোধ কৰিব লাগিব। যেতিয়া গৰা খহনীয়াটো ৰখি যাব, পানী কমি যাব, তেতিয়াহে বেলেগ কথাবিলাক চিন্তা কৰিব পৰা যাব আৰু বিভাগীয় বিষয়াসকলে তাৰ কিছু পৰিকল্পনাও কৰিছে। কিন্তু এই পৰিকল্পনাসমূহ বাস্তৱ তেতিয়া হ'ব যেতিয়া পানী কমিব আৰু গৰা খহনীয়াৰ চলি থকা খহনীয়াটো আমি প্ৰতিৰোধ কৰিব পাৰিম। तटबंध निरीक्षण के बाद मुख्यमंत्री ने कहा कि कटाव को रोकने के लिए विभाग और सरकार हर संभव प्रयास कर रहे हैं। ये स्थिति गंभीर है, बहुत ज़्यादा कटाव हो रहा है। हम लोग कोशिश जितना हो सकता है कर रहा हूँ और कोशिश थोड़ा और ज़्यादा कोशिश भी करेगा। सर अभी नया डाइक भी बनाने की कोई बातचीत चल रही है? बातचीत तो नया डाइक तो बनाना ही पड़ेगा, ये तो टेम्पोररी डाइक है। और सर जो जिन लोगों का सर घर बार चला गया सबको सबको मुआवजा मिल जाएगा।